제목으로 함께 말씀의 은혜를 나누고자 합니다. 로마의 고대 철학자인 세네카의 명언 중에는 이러한 말이 있습니다. 인생은 항해다. 인생은 항해다. 지금이야 배를 타고 어디를 가면서 죽을 각오를 하고 가는 사람은 없겠지만 그 당시에는 배를 타고 어디를 간다라는 것은 목숨을 거는 행위였습니다. 망망대해를 몇 달간 건너가야 했기 때문입니다. 하지만 요즘 시대에 우리가 인생은 항해다라고 말하면서 이 말 참 명언이다라고 말한다면 사람들은 아무런 감흥이 없을 것입니다. 오히려 많은 사람들은 항해? 재밌겠다. 요트인가? 크루즈인가? 이러한 반응이 나올 것 같습니다. 어떻게 보면 이 인생은 항해다라는 말이 참으로 진부한 말로 들릴 수가 있는 것입니다. 하지만 인생은 항해다라는 이 말이 뭔가 진정성 있게 들리셨다면, 이 말을 들었을 때 뭔가 울림이 있으셨다면 그것은 우리가 지금까지 삶을 살아오시면서 인생의 어려운 고비를 잘 넘기셨기 때문에 이 명언이 인생은 항해다라는 이 명언이 진정성 있게 다가오시는 것입니다. 진부하지만 우리의 인생은 세네카의 명언처럼 바다를 향해 가는 이 배와 같습니다. 어떤 때는 바람이 일정하여서 모든 일이 순조롭게 잘 풀려가지만 또 어떤 때는 돌풍 또는 역풍을 만나서 배가 심하게 흔들리는 것처럼 우리에게 엄청나게 큰 또 어려운 문제도 우리 삶에 다가오게 됩니다. 예를 들어 우리가 하던 사업이 실패한다든지 아니면 믿었던 사람들에게 배신을 당해서 큰 피해를 보게 되었다든지 잘 다니던 직장에서 갑자기 해고를 당한다든지 예상치 못했던 질병이나 불치병을 갑자기 얻게 된다든지 가족 중에 한 사람이 불의의 사고나 갑자기 세상을 떠나게 된다든지 등등등. 이렇게 되면 우리는 참으로 막막합니다. 우리는 이러한 사건을 겪으면 하늘이 무너지는 것 같습니다. 큰 충격을 받고 마음이 흔들리게 됩니다. 그렇게 되었을 때 우리는 어떻게 해야 할까요? 특히 예수님을 믿는 그리스도인으로서 우리는 어떻게 해야 할까요? 오늘 우리가 읽은 본문 말씀에서도 이 제자들은 뜻밖의 태풍을 만나게 됩니다. 제자들은 지금 갈릴리 호수 저편으로 건너가려고 하고 있었습니다. 이 갈릴리 호수는 팔레스틴 북쪽에 있는데 길이가 약 21km, 폭이 약 11km가 되는, 그리고 평균 수심이 40m쯤 되는 소금기가 없는 담수호입니다. 그 크기가 매우 큰 호수입니다. 그래서 그 크기가 매우 커서 예로부터 이스라엘 사람들은 이 호수를 갈릴리 바다라고 부르기도 했습니다. 이 갈릴리 호수는 수면이 지중해보다 213m나 낮고 주변이 산으로 둘러싸여 있어서 위쪽 지방의 고기압이 이 호수 쪽으로 쉽게 내려오고 또 아랫지방의 저기압이 이 호수 쪽으로 쉽게 올라오기 때문에 그 두 기압이 만나서 한낮에도 갑작스럽게 날씨가 맑다가도 갑작스럽게 풍랑이 일어나는 경우가 많았다라고 합니다. 오늘 말씀 35절에 보니까 날이 저물 때에 예수님께서 갈릴리 호수 저편으로 넘어가자라고 하셨습니다. 그리고 예수님은 배 안에서 잠을 청하셨습니다. 그렇게 배를 타고 호수의 중간 정도를 지나고 있는데 갑자기 이들에게 예상치 못한 손님이 방문을 합니다. 그것은 바로 갑작스러운 기후변화로 전혀 예상치 못한 큰 태풍이 그들을 덮친 것입니다. 그러한 큰 태풍에 배에 물이 가득 들어왔습니다. 그리고 그 폭풍에 배는 이리저리 흔들리고
어쩌면 배가 가라앉을지도 모르는 그러한 위험한 상황이 되었습니다. 여러분, 이 제자들의 직업이 대부분 무엇이었나요? 어부였습니다. 그들은 바다에서 사는 사람들이라 배를 다루는 데는 전문가들이었습니다. 그런데 이 큰 태풍은 그들이 손을 쓸 수도 없을 만큼 큰 태풍이었습니다. 그러한 큰 태풍이 배를 덮쳤습니다. 그래서 이 큰 태풍은 자신들이 이 바다에서 쌓은 경험이나 노하우가 하나도 먹히지 않는 그러한 상황이었습니다. 그래서 38절에 보니까 예수님을 깨우고 있습니다. 38절에 보니까 이렇게 이야기하고 있습니다. 예수께서 고물에서 베개를 베고 주무시더니 제자들을 깨우며 이르되 선생님이여 우리가 죽게 된 것을 돌보지 아니하시나이까 하니. 네, 지금 이 제자들은 예수님을 급하게 깨웠습니다. 예수님 일어나세요. 지금 난리가 났습니다. 지금 태풍에 배가 가라앉게 생겼습니다. 그런데 38절을 자세히 보니까 제자들이 예수님을 깨울 때 그들의 말투에 뭔가 조금 섞여 있는 것 같습니다. 38절 하반절에 보니까 선생님이여 우리가 죽게 된 것을 돌보지 아니하시나이까 라고 이야기합니다. 이 말씀에는 이 제자들의 간청의 다급함도 느껴지고 이 그 태풍의 다급함도 느껴지고 또한 예수님에 대한 어느 정도의 원망도 섞여 있는 것처럼 보입니다. 그런데 여기서 우리가 눈여겨보아야 할 것은 예수님은 제자들과 이 배에 함께 타고 계셨다는 것입니다. 사랑하는 성도 여러분, 우리는 우리의 인생을 살아가면서 우리가 이해할 수 없는, 우리가 아무런 손을 쓸 수가 없는 그러한 큰 어려움들이 우리에게 찾아올 때가 있습니다. 갑작스럽게 전혀 예상하지 못하게 그런 큰 어려움이 우리에게 찾아옵니다. 사실 오늘 본문에는 이 태풍을 만난 상황이 몇 절밖에 표현이 되고 있지 않아서 당시의 위급한 상황이 잘 표현되고 있지는 않지만 제자들은 갈릴리 바다에서 잔뼈가 굵은 어부 출신이었기 때문에 이 배의 침몰을 막으려고 온갖 노력을 다 했을 것입니다. 그렇게 온갖 노력을 다 했는데도 불구하고 아무런 소용이 없자 급하게 예수님을 깨운 것입니다. 사랑하는 성도 여러분, 우리가 살아가는 이 세상도 우리가 열심히 교회에 출석하고 열심히 봉사를 하고 사역을 해도 우리 삶에는 어려움이 찾아옵니다. 또 우리가 해결할 수 없는 어려움이 찾아올 때가 있습니다. 이러한 큰 어려움이 찾아올 때, 내가 해결하기 힘든 어려움이 찾아올 때 우리는 그 힘듦 앞에서 이렇게 고백합니다. 하나님, 왜 나에게 이런 큰 어려움을 주시나요? 저에게 녹말게 제가 해결할 수 없는 이렇게 큰 어려움을 주시는 이유가 무엇인가요? 제가 크게 잘못한 것이라도 있나요? 저는 주일도 잘 지키고 교회에서 사역도 열심히 하는데 제가 세상에서 그렇게 큰 성공을 바라는 것도 아니고 그냥 보통 사람들처럼 무탈하게 살기를 바라는데 왜 저에게 이렇게 큰 감당하기 힘든 어려움을 주시나요? 우리에게 큰 문제가 다가올 때 우리는 이렇게 고백하는 모습을 볼 수가 있습니다. 여러분, 우리가 특별히 크게 잘못한 것도 없는데 우리에게 왜 이런 불행이 갑작스럽게 찾아오는 것일까요? 마찬가지였습니다. 제자들도 마찬가지였습니다. 예수님이 제자들에게도 주님이 날이 저물매 넘어가자라고 하셨습니다. 제자들은 그저 예수님의 말씀에 순종한 것뿐이었습니다. 예수님의 말씀에 그대로 순종하고 배를 타고 갈릴리 호수를 건너간 것이었습니다. 그러다가 이러한 큰 태풍을 만나게 된 것입니다. 왜일까요?
하나님이 나와 함께 하시지 않는 건가? 하나님은 나에게 관심이 없는 것인가? 우리에게 어려움이 다가오면 우리는 이런 여러 가지 생각이 들기도 합니다. 예수님의 말씀에 순종한 제자들에게도 그들에게 기다리고 있었던 것은 형통이 아니라 고난이 기다리고 있었습니다. 여러분, 예수님이 제자들을 깨울 때 일어나셔서 이러셨을까요? 아, 내가 실수했다. 하루 늦게 출발할 걸. 미안하다. 아, 내가 괜히 저녁에 가자고 했네. 미안하다. 이렇게 말씀하셨을까요? 예수님께서는 그 저녁에 갑작스레 강풍을, 태풍을 만날 것을 이미 알고 계셨습니다. 이미 다 알고 계셨습니다. 다시 말하면 제자들이 위기를 겪도록 허락하신 것이죠. 더 구체적으로는 이 광풍을 통하여, 이 태풍을 통하여 제자들에게 말씀하고 싶으신 어떤 메시지가 있으셨다라는 것입니다. 39절 40절에서 이렇게 말씀하십니다. 예수께서 깨어 바람을 꾸짖으시며 바다더러 이르시되 잠잠하라 고요하라 하시니 바람이 그치고 아주 잔잔하여 지더라. 이에 제자들에게 이르시되 어찌하여 이렇게 무서워하느냐 너희가 어찌 믿음이 없느냐 하시니. 네, 예수님이 제자들의 간청에 일어나셨습니다. 그리고 밖으로 나가셔서 바람과 바다를 꾸짖으셨습니다. 그러자 어떻게 되었을까요? 바다가 순식간에 잠잠해졌습니다. 예수님의 말씀 한마디로 죽음의 위기가 극복이 된 것입니다. 지금 제자들은 태풍으로 인해서 죽음 직전까지도 간 상황이었는데 예수님의 이 말씀 한마디에 모든 문제가 해결되었다라는 것입니다. 그리고 예수님께서는 제자들에게 이렇게 말씀하셨습니다. 40절에 어찌하여 이렇게 무서워하고 믿음이 없느냐. 예수님은 지금 제자들의 믿음 없음을 이야기하고 계십니다. 다급할 때 예수님을 깨운 행동이 믿음이 없는 것이라는 것입니다. 믿음이 없는 것이라고 하셨습니다. 우리가 한번 생각해 보았으면 좋겠습니다. 나에게 해결할 수 없는 큰 어려움이 다가왔습니다. 그 큰 어려움으로 인해서 내가 주님께 도움을 요청했습니다. 그런데 이 행동이 왜 믿음이 없는 행동이라고 하시는 것일까요? 여러분 혹시 타이타닉이라는 영화를 보셨나요? 타이타닉이라는 초호화 유람선이 침몰한 사건을 배경으로 만든 영화입니다. 이 영화를 보면 이 배가 빙하에 부딪혀서 점점 이제 가라앉자 사람들은 난리가 났습니다. 다들 탈출하려고 혈안이 되었습니다. 서로 구명보트에 서로 타려고 혈안이 되었고 배가 가라앉기 전에 배 위쪽으로 올라가려고 열심히 달리고 배가 가라앉기 전에 물에 뜰 것을 찾으려고 혈안이 되었습니다. 다들 가라앉지 않기 위해 내가 뜰 것, 내가 의지해야 할 것을 찾았습니다. 오늘 본문의 제자들도 같은 상황이었습니다. 지금 혈안이 되어서 예수님을 찾았습니다. 오늘 마가복음에서는 왜 이렇게 믿음이 없느냐라고 꾸중하시지만 같은 이야기가 나오고 있는 누가복음에서는 똑같은 상황에서 예수님이 이렇게 말씀하십니다. 너희의 믿음이 어디에 있느냐라고 질문하십니다. 여러분, 너희의 믿음이 어디 있느냐라고 질문하신 것은 이 질문은 너희의 믿음이 있다는 것인가요? 없다는 것인가요? 믿음이 없다라는 것이죠. 여러분, 지금 배에는 물이 차올라 있고 점점 배가 가라앉을 것 같고 위기의 상황인데 배가 뒤집힐 상황인데 이 위태로운 상황에서 예수님을 찾았는데 이것이 왜 믿음이 없는 행동일까요? 장 전체를 보시고 이어지는 내용을 읽어보시면 아시겠지만 지금 제자들은 예수님이
어떠한 분이신지를 알지 못하고 예수님을 깨웠기 때문입니다. 지금 자기들이 다급하니까, 자기들이 죽게 되었으니까 예수님을 찾은 것이라는 것이죠. 사랑하는 성도 여러분, 믿음이라는 것은 무조건 믿는다라는 것이 믿음이 아닙니다. 근거 없는 것을 내가 무조건 믿어라고 하는 것이 믿음이 아니라는 것입니다. 우리가 믿는다라고 하는 것에는 어떠한 대상이 있습니다. 그리고 그 대상이 어떤 분인지를 알고 믿는 것이 진짜 믿는 것이라는 것이죠. 그 대상이 정말로 신실하시고 정말로 믿을 만한 분이라는 것을 알고 믿는 것이 진짜 믿음이라는 것입니다. 그렇기 때문에 우리는 하나님을 더 알려고 노력해야 합니다. 자, 이제 내가 믿기로 결정했어. 결단, 이제 믿겠어. 땅땅땅, 오늘부터 믿는다. 이게 믿음이 아니라는 것입니다. 물론 이러한 입술의 믿음의 고백은 정말로 중요합니다. 내가 믿는다, 믿어. 오늘부터 믿겠어. 앞으로 계속 믿을 거야. 라는 이 믿음의 입술의 고백은 너무나도 중요합니다. 이러한 고백이 우리의 입술로 계속 나와야 합니다. 하지만 우리는 하나님을 제대로 알고 믿어야 한다는 것이죠. 예를 들어서 예수님을 믿지 않는 사람이 다음 달에 큰 수술을 받게 되었습니다. 그래서 교회에 나와서 기도를 합니다. 하나님, 수술 잘 되게 해주세요. 그 다음 날에는 절에 갑니다. 절에 가서 마음을 비우고 명상을 하면서 수술 잘 되기를 명상을 합니다. 그 다음 날에는 무당에게 가서 구술을 합니다. 다 믿는다고 합니다. 다 믿으니 도와달라고 합니다. 이것이 무슨 행동인가요? 이것은 우리가 다급하니까, 인간의 힘은 유한하기 때문에, 어떻게 할 방법이 없기 때문에 우리가 할 수 있는 온갖 수단을 다 동원하고 또 어떠한 절대적인 것에까지 기대려고 하는 것입니다. 그래서 다 믿는다라고 하는 것입니다. 그런데 그것을 성경에서는 믿음이라고 말하지 않는 것입니다. 사랑하는 성도 여러분, 우리 주님이 어떤 분이신가요? 우리는 하나님이 어떤 분인지 아주 잘 알고 있습니다. 하나님이 우리에게 주신 이 말씀을 통해서 우리는 하나님이 어떠한 분이신지를 아주 잘 알 수가 있습니다. 하나님은 이 세상 모든 만물을 창조하신 분, 그리고 그분이 이 모든 것을 만드셨기 때문에 하나님이 이 모든 것의 주인이라는 것도 우리는 아주 잘 알고 있습니다. 그런데 오늘 말씀의 제자들은 이 사실을 잊은 것 같습니다. 예수님이 그 바람과 성난 파도를 능히 잠잠하게 하실 그런 만물의 주인, 전지전능하신 분이라는 것을 모르고 그냥 급하니까 예수님을 깨운 것입니다. 그리고 오히려 38절에 보니까 원망이 섞인 목소리로 선생님, 왜 우리가 죽게 된 것을 돌보지 아니하십니까? 라고 불평을 하고 있습니다. 사랑하는 성도 여러분, 이 세상의 생명은 누가 주관하십니까? 바로 하나님이십니다. 그러한 하나님을 우리가 의지하지 않고 만물의 창조자이신 예수님과 함께 있는데도, 만물의 주관자이신 예수님과 함께 있는데도 예수님 지금 다 죽게 되었습니다 라고 말하는 것은, 이제 우리가 다 죽을 수밖에 없는 상황입니다 라고 말하는 것은 생명의 주관자이신 예수님을 인정하지 않는 외침이라는 것이죠. 그래서 예수님께서는 40절에 제자들에게 어찌하여 너희가 믿음이 없느냐라고 말씀하신 것입니다. 제자들은 지금 그 광풍과 태풍과 바다를 더 두려워하고 있습니다. 차오르는 그 물로 인해서 내가 이제 곧 죽겠구나라고 생각을 하면서 지금 닥친 상황을 더 두려워하고 있다라는 것입니다. 그들은 모든 생명의 주관자이신 예수님이 어떠한 분인지를 전혀 몰랐습니다. 예수님을 오래 따라다녔지만 제대로 알지 못하고 그저 맹목적으로 따라만 다닌 것입니다.
마태복음 8장에도 동일한 사건의 말씀이 나오고 있습니다. 이 마태복음에서는 이 광풍이라는 단어 대신 한 글자로 놀이라는 이 단어를 사용했는데 그 뜻은 똑같습니다. 이 놀이라는 뜻은 원어로 보면 세이스모스라고 하는데 그 뜻은 흔들리다, 흔들다라는 뜻입니다. 이 배 안에서 이 배가 흔들리고 또 이 바다가 흔들리고 그 제자들의 믿음이 흔들렸던 것입니다. 사랑하는 성도 여러분, 진짜 믿음은 우리의 삶이 무엇인가에 심하게 흔들릴 때 나오게 되어 있습니다. 진짜 믿음의 확인, 진짜 믿음의 여부는 이것은 우리가 평안할 때 쉽게 확인할 수 있는 것이 아니라 우리의 삶에, 여러분들의 삶에 우리의 삶이 무엇인가로 마구 심하게 흔들릴 때, 또 무엇인가에 의해서 우리의 삶이 마구 엉망이 될 때, 그때 우리의 진짜 믿음의 여부가 나도 모르게 이제 드러나게 된다는 것이죠. 저 개인적으로도 저의 삶의 여정 가운데서 저를 심하게 흔드는 광풍이 있었습니다. 고등학교 때였는데 저희 집은 어려서부터 부족함이 없는 집안이었습니다. 예수님은 할머니 때부터 믿으셔서 부모님도 믿으시고 저도 모태신앙을 가지고 있었습니다. 가족 전체가 다 믿음의 집안이었습니다. 부모님은 건설 쪽에서 큰 사업을 하셔서 어려서부터 아주 부족함 없이 자랐습니다. 그러다가 1997년도에 우리나라에 금융위기가 닥쳐왔습니다. 물론 부모님이 운영하시는 회사도 예외는 아니었습니다. 회사 전체에 부도가 나게 되었고 회사 전체의 그룹을 관리하고 있는 회장이 부도를 내고 잠적을 해버렸습니다. 그래서 저희도 부도가 나고 망하게 되었습니다. 집에서도 쫓겨나고 길바닥에 나앉게 되었습니다. 빚쟁이들이 하루를 멀다 하고 찾아왔습니다. 그때 어머니는 과로로 쓰러지셨고 할머니는 급성 맹장이 터지셨습니다. 그리고 엎친 게 덮친 격으로 저는 손목을 심하게 다쳐서 병원에 입원을 했습니다. 그러니까 아버지만 빼고 온 가족이 다 병원에 입원을 한 것입니다. 그 당시에는 정말 너무나도 힘들었습니다. 그래서 그 당시에는 우리 집안에 왜 이런 일이 생길까? 어머니, 아버지는 집사님, 안수 집사님이시고 할머니는 권사님이시고 교회 봉사도 열심히 하시고 정말로 교회에 물심양면으로 헌신했는데 그 어려움이 오기 시작하자 한두 가지가 오는 것이 아니라 감당할 수 없을 만큼 너무나도 크게 큰 어려움이 몰려들기 시작했습니다. 마치 오늘 배 안에 있는 제자들의 상황과 같았다는 것입니다. 절망 그 자체였습니다. 하나님은 참으로 많이 원망했습니다. 정말로 힘든 시기였습니다. 그렇게 폭풍 같은 2, 3년이 지나갔습니다. 저희 가족은 새롭게 지하 단칸방에서 가족 예배를 시작했습니다. 그 전까지는 가족 예배를 드리지 않았었습니다. 그리고 다 같이 성경 필사를 시작했습니다. 그러면서 우리 가족은 우리에게 닥친 어려움에 처음에는 하나님께 원망을 많이 했지만 하나님이 우리에게 어려움을 주신 이유가 있을 것이라는 것을 깨닫게 되었습니다. 그 전까지는 내 힘으로 모든 것을 다 할 수 있다라고 생각했습니다. 교회 봉사도 많이 하고 헌금도 많이 하고 내가 다 뭐든지 열심으로 봉사했다고 생각했습니다. 부족함이 없으니 다 할 수 있을 것 같았고 신앙생활을 열심히 한다고 했지만 내 자신의 의의로 나를 위해서 멋진 신앙생활을 하고 있다는, 나만을 위한 신앙생활을 하고 있다는 것을 깨닫게 하셨습니다. 부모님이 그렇게 고백하셨습니다. 하나님을 제대로 알고 제대로 믿고 예수님을 인격적으로 만나고 신앙생활을 해야 되는데 오늘 본문의 제자들처럼 하나님이 누구신지 제대로 알지 못하고 그저 맹목적인 나를 위한 신앙생활을 하고 있었다는 것이죠. 하지만 많은 어려움을 겪고 예배를 통해서 기도를 통해서 회개를 하고 하나님이 진짜 어떠한 분이신지를 깨닫게 되었습니다. 하나님을 인격적으로 만나게 되었습니다. 하나님은 모든 만물을 창조하시고 정말 전지전능하신 분이시구나. 내 삶의 일거수일투족을 다 지켜보고 계시고 우리의 삶을 끝까지 인도하시는 분이시구나.
라는 것을 깨닫게 되었습니다. 하지만 여러분, 오해하지 않으셨으면 좋겠습니다. 우리에게 꼭 그러한 큰 어려움이 있어야 하나님을 진정으로 만나고 꼭 진정으로 믿게 되는 것이 아닙니다. 하나님께서는 각 사람에게 맞게 다 만나주십니다. 각 사람에게 맞게 다 믿게 하십니다. 오늘 말씀 41절을 읽겠습니다. 그들이 심히 두려워하여 서로 말하되 그가 누구이기에 바람과 바다도 순종하는가 하였더라. 네, 그가 누구이기에 바람과 바다도 순종하는가 하였더라 라고 이야기하고 있습니다. 여러분, 이 제자들은 정말로 예수님이 누구신지 몰랐을까요? 제자들은 지금까지 예수님과 같이 다녔던 사람들입니다. 예수님이 병든 자를 고치시고 귀신 들린 자를 고쳐주신 것을 수도 없이 많이 본 사람들입니다. 그런데 40절에서 그가 누구이기에 라고 이야기하고 있는 것입니다. 그가 누구이기에 바람과 바다도 순종하는가? 제자들은 비로소 예수님이 누구이신지를 깨닫게 되었습니다. 주님이 누구이신지를 알게 된 것입니다. 우리의 인생을 사정없이 흔드는 그 위기 한가운데서 말씀 한마디로 그 위기를 통째로 잠잠하게 하신 분이라는 것을 이제 제자들은 알게 된 것입니다. 사랑하는 성도 여러분, 여러분들에게 하나님은 어떠한 분이신가요? 지금 우리에게 다가온 힘든 상황과 여러 가지 큰 문제들이 하나님보다 더 크게 느껴지시나요? 우리의 모습은 어떠한가요? 우리는 우리의 삶 속에서 수많은 바람과 큰 파도들에 부딪히면서 살아가고 있습니다. 그러면서 이 걱정 저 걱정 온갖 걱정을 다 하면서 그 문제들이 다가왔을 때 내 힘으로 해결하려고 노력하고 할 수 있는 방법을 다 해보고 안 되니까 결국에는 하나님께 나오는, 두 손 들고 나오는, 할 수 있는 방법을 다 해봐도 안 되니까 그렇게 하나님께 울면서 나오는 그런 우리들은 아닌지 한번 생각해 보았으면 좋겠습니다. 사랑하는 성도 여러분, 우리 삶에 예고 없이 어려움이 온다고 낙심하지 마시길 바랍니다. 왜 나에게 이러한 어려움이? 나는 하나님을 잘 믿고 있었는데 왜 나에게 이런 어려움이? 이렇게 얘기하지 마시길 바랍니다. 진짜 우리가 예수님을 제대로 알고 믿는 사람이라면 하나님이 우리를 향한 분명한 계획들이 그 안에 있을 것이라는 것을 꼭 기억하시길 바랍니다. 그 계획대로 하나님께서는 우리의 인생을 이끌어 가십니다. 또한 우리의 삶이 너무나 편안해서 주님을 잊어서도 안 됩니다. 우리는 끊임없이 하나님을 알려고 노력해야 합니다. 끊임없이 하나님을 만나려고 노력해야 한다는 것입니다. 하나님이 어떠한 분이신지를 잊지 말아야 합니다. 우리가 하나님을 깊게 경험하면 깊게 경험할수록 우리는 하나님께 대한 감사가 더 커지고 하나님께 더 크게 영광 돌릴 수 있을 것입니다. 사랑하는 성도 여러분, 오늘 저와 여러분의 인생에 제자들이 맹목적으로 알았던 하나님이 아니라 진정으로 우리를 사랑하시는 하나님을 알게 되기를 간절히 소망합니다. 저와 여러분에게 진짜 하나님께서 주시는 그 믿음, 하나님이 어떤 분이신지를 알게 되는 그 믿음이 있기를 간절히 소망합니다. 사랑하는 성도 여러분, 우리가 꼭 광풍을 만나야, 어려움을 만나야 하나님을 진정으로 알 수 있을까요? 우리가 꼭 고난 가운데 있어야 할까요? 내가 어려움을 꼭 당해야 하나님을 진정으로 알 수 있는 것일까요? 아닙니다. 그 어려움이 없이도 우리는 하나님을 충분히 알 수 있는 방법이 있습니다. 그것은 우리가 하나님의 특별 계신 이 하나님이 우리에게 주신 이 성경 말씀을 통해서 우리는 하나님을 알 수가 있는 것입니다. 때문에 우리는 이 말씀을 가까이 하는 것이 정말 중요합니다. 호세아 4장에 보면 내 백성이 지식이 없어서 망한다라고 기록하고 있습니다. 하나님을 아는 지식이 없어서 망한다라고 이야기하고 있습니다. 우리가 하나님을 제대로 알지 못하고 맹목적으로 그냥 믿는 것이 믿음이 아니라는 것입니다. 뭐 열심히 하면 어떻게 되겠지? 이것은 믿음이 아니라는 것입니다.
우리는 하나님이 우리에게 주신 이 말씀을 통해서, 이 말씀을 통해 하나님을 제대로 알고, 나에게 어떠한 일이 일어나도 이 말씀을 통해서 하나님은 그런 분이야, 나에게 어려운 문제가 와서 그 어려운 문제가 해결이 되든 해결이 안 되든 하나님은 다 계획이 있으셔, 하나님은 모든 것을 합력하여 선을 이루시는 분이야, 이것을 알고 이것을 믿는 믿음이 바른 믿음인 것입니다. 이 하나님의 진리의 말씀, 이 성경의 말씀을, 이 성경 하나를 아직도 갖지 못해서 아직도 북한에서는 이 성경을 권별로 나누어서 숨기고, 또 이 성경이 발견되면 죽임을 당하고 있습니다. 하지만 우리는 하나님이 우리에게 주신 이 말씀이 우리 가까이에 있습니다. 우리는 언제든지 읽을 수 있습니다. 우리는 언제든지 하나님을 충분히 알아갈 수가 있는 것입니다. 그 사실에 우리는 더욱 감사하고 더욱 말씀을 가까이 하는 저와 여러분들이 되기를 간절히 소망합니다. 말씀을 맺겠습니다. 하나님께서는 이 세상 천지 만물을 창조하신 전능하신 분이십니다. 말씀 한마디로 큰 파도와 바람을 잠잠하게 하시고 그 만물을 다스리시는 분이십니다. 하나님을 아는 지식이 없으면 망합니다. 우리는 제대로 하나님을 알아야 합니다. 또 우리는 굳이 어떤 어려운 일을 경험하지 않아도 충분히 하나님이 우리에게 주신 이 말씀을 통해서 하나님을 알 수가 있습니다. 그리고 우리가 이 하나님을 아는 것은 우리가 알고자 하는 이 마음보다 우리에게 알고자 하는 마음을 일으키시는 성령 하나님의 역사가 있어야 우리는 하나님을 또 알 수가 있는 것입니다. 우리의 마음을 열게 하시는 분이 바로 성령 하나님이십니다. 그렇게 성령 하나님과 언제나 동행하며 하나님을 알아가기를 힘쓰시는 저와 여러분들이 되기를 간절히 소망합니다. 사랑하는 성도 여러분, 우리가 다시 한번 하나님을 알아가는데 힘쓰는 우리가 되기를 간절히 소원합니다. 아무리 힘들고 어려운 상황과 현실 속에 있더라도 우리는 하나님의 자녀들입니다. 여러 가지로 힘든 상황과 도저히 우리의 힘으로 풀리지 않을 것 같은 문제들 앞에서, 당장 내 생명을 삼켜버릴 것 같은 그런 환경들 앞에서 주님이 나에게 어떠한 분이신지를 알아가는 저와 여러분들이 되기를 간절히 소원합니다. 언제나 우리와 늘 함께 하시는 그 주님만을 의지하고 그분께 모든 것을 맡기고 우리 삶의 전체를 맡기고 살아가는 저와 여러분들이 되기를 간절히 소망합니다. 기도하겠습니다.